5 సంవత్సరాలు అయిపోయింది, ఇప్పుడు గౌరీ హంతకులు బయట వచ్చారు. యాక్చువల్లీ బయట వస్తే మాలలేసి అవును వర్స్ట్ సో దిస్ ఇస్ అవుట్. అంటే గౌరీని చంపడం అంటే గౌరీని చంపడం కాదు, ఉమర్ ఖాలిద్ అరెస్ట్ చేయాలంటే ఉమర్ ఖాలిద్ అరెస్ట్ చేయడం కాదు, ఆడి చుట్టూ ఉన్న వాళ్ళకి వార్నింగ్, ఇది మీకు కూడా అవుతుంది, మిగతా గొంతుల్ని సైలెంట్ చేయడం. టాక్టిక్ ఆఫ్ ఆల్ డిక్టేటర్స్. మీరు చూసారా సార్, అది గౌరీ లంకేష్ ఎవరైతే వాళ్ళు ఉన్నారు చంపిన వాళ్ళు బయటకు వస్తే వాళ్ళకి దండాలు వేసి గుళ్ళకెళ్ళి పూజలు చేసి అక్కడ జై శ్రీరామ్ అంటున్నారు వాళ్ళు. అంటారు, ఆడు జై శ్రీరామ్ అంటారు, రేపిస్టులు బయట వచ్చి జై శ్రీరామ్ అంటారు, మన బాసు సాగు కూర్చునే ఉంటారు. జై శ్రీరామ్ ఏంటంటే అలా కాదు. సో వాట్ ఐమ్ ట్రైంగ్ టు టెల్ యూ ఈస్, మనము వీళ్ళ పాలిటిక్స్ అర్థం చేసుకోవాలి. ఒక దారుణంగా రేప్ చేసిన వాళ్ళు బయట వస్తే, చంపిన వాళ్ళు బయట వస్తే అంటే మీరు వెనకున్నారని తెలుసు కదా, మీరు వెనకున్నారని తెలుసు కదా. అదే డైరెక్ట్ గా మీరు చేయకపోయినా ఇలా చేయండి మేము ఉన్నామని ధైర్యం ఇస్తున్నారు కదా. యువర్ ఎంబోల్డనింగ్ దోస్ పీపుల్ కదా. ఈ పాలిటిక్స్ మనం అర్థం